네. 그 9년 됐죠 지금 벌써. 제가 그 광화문에서 그 세월호 그 상황에 그 유가족분들에게 헌시한 시입니다. 그리움이 상무치던 팽목한 응해 드리겠습니다. 바다는 소리치며 울고 있었다. 그 쓸쓸한 해변의 바람으로 빈찻집에 흩어진 음악만큼이나 바람으로 불리지 못하는 나의 초라함처럼 그의 바다는 흔적도 없이 사라지고 다만 기억 한 장을 지우는 파도만이 갯바위에 부딪혀 더럽게 멍이 들고 있다. 파도가 갯바위에 부딪힐 때마다 오래 전 나를 가두었던 너의 창살은 거센 물보라를 일으키며 하늘 높이 날아오르고 울며 떠나던 갈매기에 기룩거림에 무심하던 바위조차 파도 뒤로 몸을 숨겨야 했던 무너진 그 기억들이 아픈데 오랜 기다림만큼이나 긴 슬픔들은 떠오르지 않고 다만 소중하게 여겨지던 몇 개의 추억들만이 모든 외로움으로부터 잠시 나를 떼어놓을 뿐 바다엔 그저 낯선 얼굴들만이 맴돌고 있다. 오래 참음 어디엔가 울음은 영원히 쓰러지고 쓰러지며 그리운 그리움 때문에 소리치며 떠나지 못하는 마지막 노래마저 바람에 실어 모두 날려보내고 돌아오는 길 그 쓰러짐에 어디쯤 투명한 봄꽃들 사이에서 그대 이름조차 생경한 서점 하나를 만난다. 잠시 항원은 선옥에 머물고 노을에 가려 아직 떠나지 못하는 그대 슬픈 영상이로 예정된 작별의 눈빛처럼 몇 방울 눈물이 방울치며 떨어지는데 멀어지는 수평선 끊임없이 울어 부서지는 파도의 끝 그 끝 어디쯤에 그리운 너를 그리운 너를 그리운 너를 묻을 수 있을는지 그리운 너를 묻을 수 있을는지